這在這厝這哪？這厝哪這哪曉的？這厝哪這特殊啊？哦，車人攏停佇外口哦。這路拓寬啊，橋嘛攏做好啊。哦，這車會停遮濟，按呢毋就袂當入去哦。本來當停到外口爾哦。哎呀，看有咧賊仔呢。這蘇州橋呢？有咧賊仔呢，你有看哦？袂當入去哦。啊，無𪜶來停到外口。當入去啦。愛通行證呢，你有看哦？你有看無圖片？出示通行證。